ప్రయత్నిస్తున్నారు. ఒక పొజిషన్లోకి వచ్చి వాళ్ళొక ఒక స్థాయిలో ఒక జాబ్ చేసి ఒక స్థిరపడాలనే ఉద్దేశంతో వాళ్ళు చేయకుండా, అదేవిధంగా నేను కూడా ఒక చిన్న హెల్ప్ చేద్దాం, మన ఊర్లో మన స్కూల్ ఉంది, మన పిల్లలకు మనం హెల్ప్ చేస్తున్నాం, మన స్కూల్ని ఒక ఇంప్రూవ్మెంట్ చేసుకుందాం అనే ఉద్దేశంతో నేను ఒక 2 ఇయర్స్ నుంచి హెల్ప్ చేస్తున్నాను. ఆగస్ట్ 15 జనవరి 26 మధ్యలో ఆసుకుంటా చిల్డ్రన్స్ కూడా హెల్ప్ చేస్తాను సార్ చెప్పాను. ఈ విధంగా హెల్ప్ చేసుకుంటూ వస్తున్నాను. మన 26కి ఇప్పుడు సార్ని అడిగితే ఈ పెన్సిల్ బాక్స్, క్రైమ్స్, పలకలు ఇవి కావాలని చెప్పారు. మొన్న స్టార్టింగ్లో కూడా మన నోట్బుక్లో కావాలన్నాడు, అప్పుడు కూడా అప్పటికప్పుడు తెచ్చాను. ఇప్పుడు నెక్స్ట్ ఇంకేదైనా అవసరం ఉన్నా నేను కంపల్సరీ హెల్ప్ చేస్తాను. నేను చిన్న జాబ్ చేస్తున్నాను, ఆ జాబ్లో ఇట్లాంటివి చేసుకున్నాను. పిల్లలకి ఏదైనా సరే ఏమైనా అవసరం అన్నప్పుడు నేను కంపల్సరీ నేను ముందుంటాను. మన ఊర్లో మన స్కూల్లో మన పిల్లల్ని మనం ఇంప్రూవ్మెంట్ చేసుకుందాము, వాళ్ళ పొజిషన్లో రావాలి, ఒక స్థాయిలో ఉండాలి, మన పిల్లలు మనకు గొప్ప స్థాయిలో ఉండాలనే ఉద్దేశంతో ఏది కావాలన్న పిల్లల వరకు నేను కంపల్సరీ హెల్ప్ చేస్తాను అని ఉద్దేశం సార్కి చెప్పాను. అదేవిధంగా వచ్చి నేను నా సంపాదన 7 ఉంది కాబట్టి 7 వరకు హెల్ప్ చేస్తాను. ఇంకా ఎదుగుదల అంటే సమాజంలో కూడా సేవ చేయాలి. ఎవరండి ఉన్నారు వాళ్ళు సోషల్ మీడియాలో చేస్తున్నాం, చాలామంది చూస్తున్నాం, తల్లిదండ్రులు కోల్పోయిన పిల్లలు ఉన్నారు, వాళ్ళని చూస్తే చాలా బాధ వస్తుంది. కానీ హెల్ప్ చేయాలనే ఉద్దేశంతో ఉన్నాను. కానీ ప్రస్తుతం ఉండే పొజిషన్లో ఎవరు చేయాలనో వాళ్ళందరూ కూడా హెల్ప్ చేస్తాను. ఇట్లా హెల్ప్ చేసే కార్యక్రమం ఫస్ట్ నేనే ఉంటానని మనస్ఫూర్తిగా చెప్తున్నాను. నాకు ఈ అవకాశం నన్ను ప్రోత్సహించే వాళ్ళు కూడా వాళ్ళందరూ ప్రత్యేకంగా ధన్యవాదాలు చెప్తాను. ఎందుకంటే నాకు మీరు ప్రోత్సాహం వల్ల ఇంకా మంచి స్థాయికి కొద్దిగా ఎంకరేజ్మెంట్ వస్తుంది, ఇంకా ముందుకెళ్ళేదానికి నాకు ప్రతి ఒక ధైర్యం అనేది వస్తుంది. అందుకని నన్ను ప్రోత్సహించడం ప్రత్యేకంగా ధన్యవాదాలు తెలుపుకుంటున్నాను. నాకు ఫస్ట్ సపోర్టింగ్ చేస్తున్న వెంకట సాగరే థ్యాంక్ యూ చెప్తున్నాను. అందరికీ థ్యాంక్ యూ. స్కూల్కే కాదు, అవసరమైతే నా స్థోమత పెరిగిన తర్వాత సమాజానికి కూడా సేవ చేయాలనేది చాలా తక్కువ మంది ఉంటుంది. సమాజంలో స్వార్థం చూసుకునేటువంటి ఈ రోజుల్లో నిస్వార్థంగా నాకున్నట్టు దాంట్లో ఎంతో కొంత సమాజానికి సేవ చేయాలా. ఫస్ట్ పాఠశాల విద్య కాబట్టి విద్యకు చూసి, తర్వాత సమాజంలో ఎవరైతే పేదవారు ఉన్నారో, అట్టడుగు వర్గాలు ఉన్నారో, ఎవరైతే అత్యవసరంగా అవసరం కలిగి ఉన్నారో వాళ్ళకి నేను సేవ చేయాలనే దృక్పథంతో ఉన్నారు. మంచి ఆలోచన. ఆ దేవుడు మీకు ఆ ఆశీస్సులు కలిగించి, ఆ ఫలాన్ని కలిగించి